ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอา รับวันใหม่นี้น้อง ของได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดเนาะนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจันทน์แก้ว บ่มีในเต้าแล้วน้อง ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณรองเจ้าคณะจังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ มีใจ๋ใฝ่ตางธรรม จุมนุมกั๋นอยู่พร้อม เฒ่าแก่น้อมศรัทธา ปากั๋นมาฟังธรรมมาสีทีถ้อย ศรัทธาสาวน้อยบ่าวสาวจี จะไปฟังหนีเสียจาก จะไปอู้ปากกวนธรรม จะไปหันหลังตำสอดดัน ก๋านตางอย่าง ก๋านตางบ้านอย่าอาลัย หื้อตั้งใจ๋สังเกตฟังธรรมเตสน์กำสอน เป๋นคันลองเตียวไต่ จ๋ำจื้อไว้หื้อดี บ่าวสาวจีหนุ่มน้อย เป๋นยอดซอยโบหาร เปื้อสอนดัดสันดานคนหนุ่ม จะไปฟั่งจ๋มโมโห นับปาโลแจ้งด่า น้ำบ่มีต้า งัวควายไหนจักลง บ่ได้เจาะจงว่าหื้อคนนั้นคนนี้ เปื้อจักจี้แนวตาง ปฏิบัติต๋ามไปหน้า มีคุณค่ากับต๋น เกิดเป๋นคนนึ่งจาติ ถือโอกาสทำดี บ่เป๋นอัปรีย์ถูกด่า บ่เป๋นห้าเมืองคน สัตว์หน้าคนหมาวอก เข้าต๋ามตรอกออกต๋ามหู หื้อเปิ้นอินดูฮักจอบ หูประกอบโดยศีลธรรม ฮู้เคารพนบยำเฒ่าแก่ตังป้อแม่เอาอา ก๋านงานนานาเอาใจ๋ใส่ บ่สลิดอย่างใหม่เป๋นจิ๊กโก๋ ฮู้ว่าตั๋วเป๋นบ่าว หื้อเปื้อนกล่าวสรรเสริญ บ่เพลิดเพลินมักแอ่วเล่นหมากแก้วไฮโล ไพ่ถั่วโป๊บ่ไก่ ฮิหอมไหว้เป๋นหลักฐาน ฮู้จักก๋านงานจ้วยป้อแม่ บางคนแย่เต๋มทน เกิดเป๋นคนเสียเป่า บ่ฮู้เต้าเถิงก๋าน คนลึกตันใบบอด บ่เป๋นยอดคนดี ก๋านงานมีก็บ่ผ่อ ละหื้อป้อแม่โทธรรม เซาะหาเงินคำก็บ่จ้าง อยู่กับบ้านขี้คร้านหลังยาว ก๋านหันสาวก็มาหล่อใส่แป๋งหน้าไก่ต๋าวาน ตังเวียกก๋านก็บ่ไกล ใผบ่ใคร่ได้เป๋นผัว ป้อแม่ตั๋วก็ยังว่าจ๋ม เมื่อเจ๊าก็ยังบ่มอยู่ตี้นอน หลับเหมือนขอนจาดลาด เปิ้นบ่เลิกลุกกาดมา เซาะถามหากิ๋นข้าวก๋างวันเล่าบ่ไปไหน นอนอยู่ในตี้นอนว่าเขียน นอนอยู่ในตี้นอนเขียนจดหมายบ่ขาด บางเตื้อก็ฟัง เพลงรายก๋านเย็นและบ่ายตึงบ่ก๋ายแต๊หนอ สมัยนี้หนอเล่นไลน์เล่นเฟซ ก๋านงานเสร็จสอบบ่ผ่อกั๋น ป้อแม่หนอว่าหื้อก็มาโขดตึงตัง เต้นเข้าออกก๋างหอเฮือน ป้อแม่เตื๋อนด่าห้ามเตะตุ้มตาม ขู่ขวัญอู้กระแทกแดกยอ เยียะหยังจ้างหาหยัง ว่าหื้อหยังคนเฒ่าว่าบ่เกี่ยว สมัยบ่เดี่ยวบ่ใจ้ไดโนเสาร์ เยียะเหมือนเขาเป๋นใหญ่ บ่นึกได้บุญคุณ ป้อแม่กาลุนเลี้ยงยาก จ๋าห้ามปากบ่ได้กา เป๋ต๋ามารดาป้อแม่เจ้า เป๋นพระพรหมของลูกเต้า ต้านแป๋งปันอุ้มหอบเล่า ต้านประกอบโดยพรหมวิหาร เป๋นบุรพาจารย์คนเฒ่า สอนลูกเต้าเป๋นกำ ฮู้จักก๋านเตียวย่าง หื้อฮู้อู้จ้างปูปา ฮู้ถางคาตังไข ต้านใจ๋ใสฮักแป๋ง ตั้งแต่แดงและน้อย ฮักขะค้อยเอ็นดู มีมุตูอุ้มกอด หื้อกึ๊ดฮอดเต๊อะนา ปิต๋ามารดาป้อแม่ มีคุณมาแต่น้อย เฮายังน้อยอยู่ในครรภ์แม่ ระวังกู้อย่างจักเตียวย่างไปไหว กลัวได้ไปสนั่นต๊อง ลูกในต๊องเฟื่อนคลอน แม่ถนอมลูกมาก อาหารฝาดเผ็ดเก็ม บ่น่ากิ๋นเข้าใส่ กั๋วแสบไหม้ในครัน เถิงเติงตันลูกเกิด แม่เจ็บเดือดโอยคลาง ป้อก็บ่วาง แม่เจ้าก้อยอยู่เฝ้าฮักษา เซาะยุกยาใส่ปาก แม่ตุ๊กข์ยากดาต๋าย ลูกสายใจ๋มาเกิด เอาก๋ำเนิดเป๋นคน แม่อดทนเต๋มตี้ กิ๋นข้าวจี่ไฟแดง จิ๊นลาบจิ๊นแก๋งบ่ได้ผ่อ แม่กับป้อตุ๊กข์ใจ๋ จักไปไหนบ่ได้ เซาะผักไม้หุงแก๋ง ยามต๋อนแลงและเจ๊า ลุกนึ่งข้าวดังไฟ ก๋านงานใดๆ กู้อย่างป้อบ่ว่างสักวัน น้ำกิ๋นฉันพร้อมเสี้ยง บ่หลีกเลี่ยงสักวัน ตุ๊กข์มาตันเพราะลูก ยามเป๋นมูกหวัดไอ แม่ก็มาอาลัย ข้าค้อยกั๋วลูกน้อยเถิงต๋าย ยามนอนหงายและคว่ำ แม่อาบน้ำตึงวัน ผ้าปกปั่นบ่พราก เอานมใส่ปากปั่นกิ๋น กั๋วจายญิง ลูกบ่ใหญ่ ใหญ่บ่ใหญ่ก็กองหื้อ ใหญ่ใหญ่มาแล้วเถียงเจี้ยวเจี้ยวอยู่ก๋างแข้ง แม่จี๊แจ๋งสอนสั่ง ตึงบ่นั่งด่าฟัง ยังมาปังตอบต้า เป๋นเฒ่าล้าสมัย อยู่บ่ได้ขี้แซ้ม อยู่แบ้มแบ้มตึงวัน กั๋นปากหวานเหมือนน้ำตาลและอ้อย ลูกใหญ่น้อยบ่เอากำ ทำลุงหลังขนาด นอนจัดลาดฮ้องเพลงอีอี ก๋านงานมีบ่ไกล ก๋านงานรื่นเริงมีตี้ไหน ปากั๋นไป ถือโอกาสขอเงินป้อแม่ไปเพลิดเพลิน แอ่วเล่นเข้าไป แอ่วเล่นขึ้นเต้นต๋ามงานต่างๆ นานา ป้อแม่หาไว้บ่ปอทรณา กั๋นบ่หื้อก๊าก็มาจมสาม เตะตุ้มตามออกบ้านจักประท้วงโอดโดดน้ำกิ๋นยา ลูกบุตรต๋าก็มาค้ำป้อค้ำแม่ กั๋นอย่างอี้แต๊ ขอเมตต๋าหื้อกลับตั๋ว อย่าปาโลสอนยาก จักเป๋นบาปติดต๋าม พ่องไปงานบ่ดี ได้กะตี๋ต่อย เป๋เปิ้นสุยน้อย ก็มาเก๋งลูกกุย เข้าตะลุยตี๋ต่อย มาแตกบ่อนง่อยในงาน สร้างรำคาญยุ่งยาก ปาเป๋นบาปกับตั๋ว หวังว่าเปิ้นจะนิยมอวดตั๋วว่าแน่ ลักตี้แต๊เปิ้นก็มาจัง เสียเงินคำใผก็บ่จ่าย เข้าติดคุกค่าย โดยใผก็บ่ไปหา เขาซ้ำมาว่าจอบขี้หน้า บ่าห้ายอกเจียงตวย ฮ้างสาวสวยก็บ่ผ่อ บ่ติดต่อเป๋นแฟน ซ้ำนายแดงลุมด่า ทุกคนว่านินตา ไอ้ปาลาใจ๋บาป มาสร้างบาปในงาน กั๋นเปิ้นกิ๋นตานใจ๋ถอย กั๋นเปิ้นกิ๋นตานใจ๋ถอย ศรัทธาหนุ่มน้อยเปิ้นทำบุญ ตั๋วก็มาสูญหยาบยุ่ง ปาสะดุ้งตกใจ๋ สติไหลปังปาด เกิดแถมจาติก็มาเป๋นคนใบ้ประสาท เอออา กรรมสร้างมาหา บ่เว้นเดินต๋ามเส้นแนวตาง ต๋ามพระพุทธังเตเตสน์ โดยสังเขปคาถา ว่ากรรมุนา วันตันติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรมดังนี้ พระพุทธเจ้ากล่าวจี๊ควรจ๋ำ อย่าสะล้ำตั๋วเก่า เกิดปบเข้าศาสนา วันเวลาอย่าได้พลาด ถือโอกาสทำดี ละเสียทีความจั่ว อย่าเกลือกกลัวมัวหมอง ตั๋วเฮาตรองผ่อก่อน ยังหนุ่มอ่อนในวัย ดัดนิสัยได้ง่าย จะเผียบไว้ยังมี ไม้ก็ดีตี้มันอ่อน ดัดเสียก่อนยังแป๊ กั๋นว่าไม้แก่แต๊ ดัดก็บ่ไหว จักเสียใจ๋เมื่อลา อย่ารอท่าเวลา ก๋านหิหาหื้อมั่นใจ๋ สอดดันศีลธรรม ฮู้ขยันยามหนุ่ม จักได้จุ่มเจยบาน ยามสังขารแก่เฒ่า ดังกำเก่าโบราณ อันอาจ๋ารย์กล่าวไว้ หนุ่มสู้ได้ก๋านงาน จักสำราญต๋อนต๋าย ยามหนุ่มจอบสบาย จักได้หายเมื่อปลายมือ ก๋านดีถือ อย่าพลาดเป๋นโอกาสตังเจริญ เซาะหาเงินเตี้ยวเตี้ยว อย่าได้มักแอ่วกิ๋นสุรา ตังกัญชายาฝิ่น ยาม้าบ้าบิ่นฝิ่นห่อ อย่าลักจ้อลวงพราง อย่านอนวันกิ๋นแอ่ว เล่นหมากแก้วไฮโล มาสุมหัวเป๋นหมู่ จ๋าฟู่อู้เรื่องสาว อย่าได้มาเป๋นคนตี้ว่ายากสอนยากเนินนาย เป๋นจาวไฮ่จาวนา อย่าได้มาตี๋กองทำจองห้องแข่งฟ้า มาขี่ม้าแข่งต๋าวัน หมดเงินคำบ่เต๊า บ่ใจ้เจ้านายโต อย่าได้แต่งตั๋วละมอก เฮาบ้านนอกฮู้ดี ดูท่าทีผ่อออกบางคน มอกเหย้าไว้ ป้อแม่ส่งไปเฮียนต่อ กลับไปล่อกัญชา ยาม้า ยาบา คบเปื้อนกาตี้บ่ดี เอายาฝิ่นกัญชาเข้าบ้านถิ่นขอเงิน เอาไปเพลิดเพลินกิ๋นแอ่ว เมาสาวแถวแอ่วบ่ศึกษา หันมาหลายนี้เล่า ป้อแม่หาส่งหื้อเจ้า โจ๋นปอบ่ซื้อใจ๋กิ๋นน้ำเข้า เป๋นหนี้เป๋นสินบ่ว่า ย้อนลูกหล้าไปเฮียน นึกว่าเจ้าเพียรอุตสาห์ กลับอย่างว่าเลวทราม เป๋นอันตผาลค่ำป้อค่ำแม่ อย่างอี้แต๊บ่ดีนา จะขอจ๋าเรื่องลูกหล้าสาว เป๋นเรื่องยาวติดต่อ หื้อกึ๊ดผ่อยาวไป อันว่าลูกแม่ญิงตังหลายหนุ่มน้อย เปรียบเหมือนดอกซอยบุปผา ผามาลาต๋อมไต่ กลิ่นรสไม่ควรจม เป๋นตี้นิยมฮักจอบ กะเกสรดอกหอมหวาน เมินบ่นานเหี่ยวแห้ง ผู้เพิ่งแย่งเกสร จะรสหอมหมดเสี้ยง กลับหลีกเลี่ยงบินไก๋ บ่อาลัยใฝ่ห้อย เปียบสาวน้อย สาวในวัย บ่ว่าใผก็มาอยากได้ อย่าไปไร้ปัญญา ปล่อยตัณหาเข้าครอบ เปรียบเหมือนดอกตี้บาน ใผบ่ต้องก๋านและผ่อ เถิงรูปหล่อใจ๋ทราม ขี้คร้านก๋านก็มาซ้ำฮ้าย ใผบ่ใคร่ได้เป๋นแฟน ยังมีแควนล่องใต้ ไปเซาะไซ้หาเงิน ก๋านแก่เกินซ้ำยาก มาลำบากมารดา ลูกได้ลูกน้อยมา หื้อผ่อคนรูปหล่อสะล้ำ ยามหนุ่มกำใจ๋ ยามหนุ่มกำใจ๋ง่าย บ่อิ่มก้ายตัณหา ป้อแม่จ๋าด่าห้ามมาจ๋มซาม บ่เอากำเปิ้นสั่งสอน สังก็หื้อฟังก่อน เฮายังเป๋นละอ่อนวัยยา อย่าได้คิงหาใส่คนเฒ่า หื้อมันลุกเจ๊าดังไฟ จักลุกไปก้อยย่าง เสียงต้มต้ามบ่ดี วิทยุมีก้อยเปิด บ่หื้อเดือดกวนหูกวนอินดู บ้านไก๋หลับบ่ได้นอนฝัน ก๋านงานสังก็มา หื้อมันผ่ออย่าละหื้อแม่ป้อได้ดู กวาดเจดถูหื้อสะอาด น้ำกิ๋นอาบเต็มไห เฮือนครัวไฟพร่ำพร้อม หื้อห่วงของอาสา ตังปุ้นจาคาบเข้า ขอหื้อเจ้าหมั่นก้อยดู เข้ามาหมูเป็ดไก่ ก๋านน้อยใหญ่โทธาม อย่าเหลือกำสอนสั่ง จักลุกนั่งหื้อระวัง ย่างเตียวเฮือนอย่าได้ดังขนาด เฮาเป๋นสุภาพสตรี ผ้าขัวมีใจ๋ใส่ หื้อซักใหม่ตากยัง อย่าหื้อดำเหม็นสาบ หื้อฉลาดหลวกเก๋ง อย่าถือก้าเพลงไปแว่ ละป้อแม่ทำงาน สมัยก๋านปัจจุบัน เมาก้านั่งดูผ่อ ยังโทรศัพท์หนอนั้นนา เล่นเฟซไลน์มาตลอด ป่อยละตอดป้อแม่ทำงาน อย่าอู้ดังเหิดสู อย่าเจ้าจู้มายา แสวงหาตัดเสื้อผ้า เฮียนคนก๊ากาตรี ก๋านมั่งมีบ่ว่ากั๋น ต่ำจ๋าตุ๊กข์จ๋น อย่าไปสนกะหย่อง หื้อห่วงข้องก๋านงานเนินนา ศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า โดยเฉพาะลูกหลานนั้นเล่า ฟังแล้วขอหื้อเจ้านำไปคิดพิจารณา ต๋ามโอวาทาในปิต๋ามารดา ก๋านงานนานาอย่าได้ขาด หมั่นใส่บาตรทำบุญ จักเป๋นกุณจ้วยตุ้ม หื้อได้อยู่จุ้มเย็นใจ๋ เหมือนน้ำไหลออกบ่อ หมั่นปฏิบัติแม่ป้อเป๋นบุญ พลากุศลเลิศล้ำเลิศ จักได้เกิดเมืองสวรรค์ ปัจจุบันจาตินี้ พระบอกจี้เป๋นตรา กตเวทิตาธรรม ขอจดจ๋ำไว้หื้อมั่น ยาวบ่สั้นตั้งแต่เก๊าเถิงปาย ต้านตังหลายฟังแล้ว หื้อเอาเป๋นฉัตรแก้วมุงบน สมบัติต๋นจาตินี้จาติหน้า เป๋นขัวฮาวไปเมืองฟ้าเมืองสวรรค์ พระนิพพานเป๋นยอดได้ป๊น ขอดภัยมัน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง สังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา เตือนสตินาสอนหนุ่มบ่าวสาวจี๋ ก็บังคมสมเร็จเสด็จ ก็ได้ฟังพระธรรมเตสนาในเจ๊าวันนี้ ผ่านป๊นไปในเรื่องของฝากไว้เป๋นข้อคิดกับลูกกับหลาน กับเยาวชนคนดี ในปัจจุบันนี้ส่วนมากก็จะเป๋นเช่นนี้ นั่นก็คือในยุคของสังคมก้มหน้า ยุคโลกาภิวัตน์ โลกเจริญในด้านวัตถุ แต่ในด้านจิตใจ๋ ด้านความกตัญญูกตเวทิตาธรรม นับวันก็นับจะหาย นับวันก็นับจะเหือดแห้งเสื่อมสูญลงไป ลูกหลานต้านเต้า เยาวชนคนดีตังหลาย ฟังแล้วก็เก็บไปคิดพิจารณาเน่อ เอาไปประพฤติปฏิบัติ เอาไปปรับปรุงตั๋วเก่า จะไปหื้อเทคโนโลยีอะหยังต่างๆ มันมีอำนาจกว่าเฮาล้ำไป ก็บ่ใจ้เถิงกับว่า เออ บ่หื้อความสนใจ๋ ก็บ่ใจ้ พอประมาณ จะเล่นก็เล่นพอประมาณ จะไปหื้อมันมีอำนาจเหนือกว่าเฮา ลูกหลานบางคนก็ โอ้ เกินล้ำไป เล่นกับหน้าจอ เล่นกับโทรศัพท์ เล่นกับไลน์ เล่นกับเฟซ เล่นกับเกม ติดกั๋นงอมแงม บ่ใค่จ้วยป้อจ้วยแม่ ทำก๋านทำงานบ้านจอง ลาบ่ลาก็บ่ใค่สนใจ๋ในก๋านฮ่ำก๋านเฮียนล้ำไป ก็ขอฝากไว้ตวย ถ้าเฮาบ่ตั้งใจ๋ฮ่ำเฮียนในปัจจุบัน สุดท้ายอายุแก่ต๋นแก่ตั๋วมาจะไปเปิ้งปะอาศัยใผ ป้อแม่ปี้น้อง บ่ใจ้จะอยู่ตวยเฮากุ้มเฒ่าเต๊าต๋าย ต้านเพียงแต่อบรมพร่ำสอนเฮาในสิ่งตี้ดีตี้งาม เฮาก็ควรตี้จะเก็บ ควรตี้จะเอาไปคิด บางคนป้อแม่เตือน ป้อแม่ว่าหยังก็ โอ้ ตุ้มต่ำตุ้มตำ กระทบกระทั่ง เยียะยอเยียะหา สิ่งเหล่านี้เกิดขึ้นในสังคมเฮาปัจจุบันนี้นัก ถ้าแบ่งเปอร์เซ็นต์ก็ปู๊นน่ะ 70-80 เปอร์เซ็นต์ปู๊นน่ะ ด้วยความเป๋นห่วง เจ๊านี้ก็เลยนำเอาธรรมเตือนสติหนุ่มสาวลูกหลาน นำไปเอามาหื้อฟัง ใผตี้มีโอกาสได้ฟังกับป้อกับแม่ ก็ขอหื้อปรับปรุงแก้ไข สิ่งอันใดตี้มันผิดมันพลาดไป แก้ไขหื้อมันดีขึ้น ก็บ่ใจ้ใผอะ เปื้ออนาคตของเฮาในภายภาคหน้า อย่างบ่าเดี่ยวนี้เฮาลูกหลานน่าเป๋นห่วง ติดกั๋นง่อมแง่ม แล้วก็แหมประก๋านนึ่งก็คือ สติสัมปชัญญะบ่ค่อยอยู่กับเนื้อกับตั๋ว ล้าบ่ล้า หันเปิ้นเอาฮูปงามๆ ดีๆ มาใส่ ปากั๋นหลงคลั่งไคล้ ปากั๋นถลำตั๋วไป อย่างตี้เป๋นข่าวเป๋นคราว นัดแนะไปปบไปปะกั๋นตี้หั้นตี้นี่ บ่บอกป้อบ่บอกแม่ บ่ปรึกษาหารือใผ สุดท้ายเป๋นเรื่องเป๋นราวขึ้น ก็ใผเล่าจะตุ๊กอกตุ๊กใจ๋ ก็บ่ป๊นป้อ บ่ป๊นแม่ ปู่อุ๊ยแม่ม่อน เพราะฉะนั้นก่อนตี้จะทำอะหยังลงไป สื่อก็ต๋าม อะหยังก็ต๋าม มันมีตึงประโยชน์ มันมีตึงโต้ษ เฮาเป๋นลูกหลานหนุ่มกำอยู่ก็มวกเป๋นต้นไม้ ป้อแม่ใส่ปุ๋ยก็คือหื้อวิชาความฮู้ หื้อก๋านศึกษา ส่งเฮาฮ่ำเฮาเฮียน ก็เข้าใจ๋ฮ่ำเข้าใจ๋เฮียน แถมน้อยใหญ่มาเฮาก็จะได้กิ๋นหน่วย จะได้กิ๋นผล แต่ตราบใดตี้เอาปุ๋ยใส่หื้อก็บ่ฮับ มีก้ายาฆ่าเอา มีก้าแมลง มีก้าปวก ก้าหยังซ่อนใส่ สุดท้ายต้นไม้ต้นนั้น ต้นดอกต้นนั้นก็ล้มต๋ายไป ฉันใดก็ฉันนั้น เมื่อเฮายังอยู่ในวัยศึกษาฮ่ำเฮียน บ่ฮ่ำบ่เฮียน แถมน้อยแก่ต๋นแก่ตั๋วมา เฮาจะเอาหยังมาประกอบอาชีพ หันเปื้อนหันฝูงตี้เปิ้นตั้งจิตตั้งใจ๋ฮ่ำเฮียน ตั้งใจ๋ปฏิบัติหน้าตี้ก๋านงาน เปิ้นมีความสำริดสำเร็จผล ณ เวลานั้น สภาพเฮาก็บ่ได้ละ แก่ต๋นแก่ตั๋ว แฮงหยังก็บ่มีละ ดังนั้นก็ฝากไว้เน่อ เมื่อวัยเฮียนก็ขอหื้อตั้งใจ๋เฮียน ป้อแม่บ่ได้หวังหยังกับลูกกับหลาน หวังหื้อลูกเป๋นคนดี หวังหื้อลูกมีงานทำ หวังหื้อลูกเป๋นฝั่งเป๋นฝา ส่งลูกเป๋นฝั่งเป๋นฝา ขึ้นฝั่งจบ ป้อแม่ก็ดีอกดีใจ๋ละ แต่ถ้าส่งเฮียน โอ้ ไปเยียะก๋านมาเหน็ดเหนื่อย เข้าบ้านเข้าจองมา มาหันลูกบ่ฮ่ำบ่เฮียน เล่นก้าเกม บ่จ้วยก๋านบ่จ้วยงานหยังสักอย่าง แตนตี้จะสบายใจ๋ซ้ำตุ๊กใจ๋ประดังเข้ามาแหม ความเครียดความหยังก็เพิ่มขึ้น สถานการณ์ปัจจุบันเนี่ยน่าเป๋นห่วงเน่อ ยิ่งตี้ยุคโลกเจริญในด้านวัตถุเต้าใด จิตใจ๋ลูกหลานตันเต้าก็เสื่อมถอยลง ลืมว่าเป๋นผู้มีพระคุณคือป้อคือแม่ ลืมตี้จื้อว่าผู้มีพระคุณต่อเฮาตังหลาย เอาก้าต๋นก้าตั๋วป้นไปเป๋นวันเป๋นวัน สุดท้ายมาจะกิ๋นแหนงแคลงใจ๋ เมื่อคราวนั้นก็จะเข้าสู่ตำนองกำตี้เปิ้นว่า เผื่อฮูคิงน้ำปิงปอแห้ง แก้ปัญหาหยังก็บ่ได้ละ สภาพร่างกายก็บ่หื้อละ อันนี้เป๋นห่วงก็ฝากไว้กับลูกหลานเยาวชนคนดีตังหลายเน่อ ตี้ฟังรายการตุ๊ลุงกับป้อกับแม่อยู่ก็ดี ก็ขอฝากฝังไว้ กึ๊ดพิจารณาเอา เพราะไปหน้าบ่มีใผจะจ้วยเฮาได้ ป้อแม่ก็เลี้ยงเฮาได้เฉพาะตั๋ว ส่งได้ส่งเฉพาะตี้เป๋นตั๋ว ในด้านจิตใจ๋เฮาก็ต้องกึ๊ดพิจารณาดูหื้อดี บ่มีใผตี้จะฮัก บ่มีใผตี้จะห่วงหาอาทรเฮา เต้าป้อแม่ ปี้น้องของเฮา คนอื่นจะเป๋นเปื้อนเป๋นฝูง จะเป๋นอะหยังก็ต๋ามนั้น ก็เป๋นได้ชั่วคราว อย่างตี้เปิ้นว่า เมื่อเฮามั่งเฮามี เฮาร่ำเฮารวย มีกับเปื้อนกับฝูง ยามตี้เฮาตกอับตกจ๋นมา แม้แต่กระทั่งหมูหมามันก็ตึงบ่ผ่อ อย่างบทกลอนตี้เปิ้นเตื๋อนนั่นน่ะ เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมิดเมินไม่มองมา อะหยังก็ถูกพ่องบ่ถูกพ่อง ตุ๊ลุงหลงๆ ลืมๆ น่ะ ต๋อนสุดท้ายอะ แม้หมูหมาก็ไม่มามองนั่นน่ะ อันเนี้ยเป๋นกลอนตี้เตื๋อน เฮาจะไปว่าบ่ได้นะ ว่าแล้วจ๋ำได้ เฮาลองเอามาผ่อสะท้อนเข้าตั๋วเก่ามันแต๊ก่อ คบเปื้อนคบฝูง ยามมั่งยามมี มีกับเปื้อนกับฝูง ยามเฮาตกอับตกจูง เปื้อนฝูงหายแซบหมด เปิ้งใผบ่ได้ นอกจากอัตตาหิอัตตโนนาโถ จ้วยเหลือตั๋วเก่า มีสตุ้งสตางค์ มีก๋านมีงานทำแล้วก็เหมือนกั๋นเน่อ เก็บไว้เป๋นสัดเป๋นส่วน อย่างตี้เปิ้นบอก เอาใจ๊หนี้เก่า เอาขว้างลงเหว เอาฝังดินไว้มันเนี่ย ก็คือเอาหื้อป้อหื้อแม่ได้ใจ๊ได้จ่ายพ่อง เงินเดือนเฮาเถิงมันจะน้อยก็หื้อไปต๋ามน้อยนั้นนะ แต๊ๆ แล้วเปิ้นบ่หวัง แต่ถ้าเฮาลองหื้อไป โอ้ ป้อแม่ก็ดีใจ๋ ว่าลูกมีความกตัญญูฮู้คุณ แล้วเปิ้นก็เก็บไว้หั้นบ่ไปไหน สุดท้ายก็ปิ๊กมาตี้เฮาเนี่ย หลวงพ่อคนเฒ่าคนแก่เปิ้นบ่ใจ้กิ๋นอย่างเฮาโล บ่ใจ้กิ๋นสะโละสะละ จะกิ๋นจะใจ๊จะจ่ายแต่ละอย่างนี่ กึ๊ดพิจารณาดูก่อน เอาไว้ใจ๊ตี้จ๋ำเป๋น เพราะฉะนั้นฝากไว้ตวย บางพ่องลูกหลานตันเต้าเยียะก๋านเงินเดือนเป๋น 2-3 หมื่น ก็ยังไปควักไปแคมเอาของป้อของแม่อยู่ อันนี้บ่เอาละ มีของเฮาก็ใจ๊จ่ายเต้าตี้มันจ๋ำเป๋น จะไปเป๋นเศรษฐีเงินผ่อน เปิ้นว่าดอกเบี้ยน่ะ ดอกบานไม่รู้โรย บานโดยบ่ฮู้ตั๋ว ถ้าเลือดบ่เข้าต๋าจะไปกู้หนี้ยืมสินของเปิ้น หิหาเอา มีก๋ำลังเต้าใดก็ทำไป ใจ๊จ่ายเต้าตี้เฮามีอยู่นั่นละ ดีกว่าไปผ่อนของเปิ้น เป๋นเศรษฐีเงินผ่อนนอนก็บ่ม่วน ฮ้อน ก็เดี๋ยวก็สิ้นเดือน ก็เดี๋ยวก็ต้องหามาหื้อเปิ้น เถิงเดือนมา เดือนนี้บ่ได้จ่าย เดือนหน้าก็กอบเต้าเข้า เอาเข้าดินปอกหางหมู อย่างรถอย่างรามันมีปอขี่อยู่ มันบังแดดบังฝนได้ก็ขี่ไป โอ้ บางพ่องบางคนผ่อนจะป๊นละ จะเป๋นไทลำปอม เออ เอาไปตี๋เทิร์นใหม่ มันจะตกรุ่น มันจะอายหื้อเปิ้น เอาไปผ่อนต่อ จากผ่อนเดือน 2-3 ปัน เพิ่มเป๋น 4-5 ปัน รถหาใหม่แต๊ แต่นั่งบ่ม่วน แอร์เปิดจ๋นสุดก็ตึงบ่เย็น ฮ้อน ก็เดี๋ยวก็สิ้นเดือน สิ้นเดือนก็เหมือนสิ้นใจ๋ อันเนี้ยฝากไว้กับญาติโยมต้านตังหลายเน่อ อย่าไปหื้อกิเลสตัณหาต่างๆ มันเข้ามาครอบเฮา มีบทบาทกับจีวิตเฮานักล้ำไป อย่างเมื่อก่อนเกยอู้หื้อฟัง เกยเล่าหื้อฟัง มีโยมคนนึ่ง เปิ้นไปอยู่ยาม เมื่อค่ำมาเปิ้นก็ปั่นรถพ่วง รถถีบรถพ่วง ขี่รถพ่วงเนี่ย รถเครื่องพ่วงเนี่ย ไปเยียะก๋าน พอออกเวรเมื่อเจ๊ามาเปิ้นก็ไล่เก็บขวด เก็บพลาสติก เก็บกระป๋องโค้ก กระป๋องเบียร์ หมู่เนี่ยตี้เขากิ๋นใส่ต๋ามถังขยะ เก็บใส่รถใส่พ่วงปิ๊ก ก็เอาไปขาย แล้วเปิ้นเขียนตี้หลังเปิ้นว่าใด ติดต๋าพ่วงรถเปิ้นน่ะ สุขใจแต่ไร้เกียรติ อ่านแล้วน่าทึ่ง เปิ้นว่ามีความสุขใจ๋ บ่มีเกียรติ คือบ่มีปริญญา บ่ได้แต่งตั๋วข้าราชก๋าน บ่ได้แต่งตั๋วไปทำงานโก้หรู บ่มีรถจิ๊บรถเก๋งขี่ มีก้ารถพ่วง ค่ำมาก็ไปเยียะก๋าน ไปอยู่เวรอยู่ยาม แจ้งมาก็เก็บขวด เก็บกระป๋องใส่มาไปขาย วันนึ่งก็ 300-400 ได้อยู่ เต๋มพ่วง เดือนนึ่งก็ 10,000 20,000 อันเนี้ยเอาจ่ายไปกิ๋นไปเป๋นวันเป๋นวัน เลี้ยงครอบครัว เงินเดือนเก็บไว้จ่ายตี้จ๋ำเป๋น เปิ้นก็มีความสุข ตรงกั๋นข้าม หมู่เฮาแต่งตั๋วโก้ขี่รถหรู แต่บ่ปอใจ๊สักเดือน ติดหนี้ติดสิน อันเนี้ยฝากไว้ เพราะใผอะ เฮานั่นแหละเป๋นคนสร้าง เฮาไปตวย ป่อยกิเลสตัณหามันครอบงำล้ำไป เพราะฉะนั้นเจ๊าวันนี้ก็ฝากไว้เน่อ กับญาติโยมศรัทธาอี่ป้ออี่แม่ ตลอดจ๋นลูกหลานเยาวชนคนดีตี้ฟังรายก๋านอยู่ ก็นำไปกึ๊ดพิจารณาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ เดี๋ยววันต่อๆ ไปก็ก้อยปบก้อยปะกั๋นเน่อ ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน